한편 올겨울 내내 최악의 홍수 피해를 겪고 있는 영국에서는 강한 폭풍을 동반한 호우가 이어져 피해가 확산되고 있습니다. 침수 피해 지역 주민들의 불안과 분노도 더욱 커지고 있습니다. 런던 김은건 특파원입니다. 런던 서쪽에서 남서부로 이어지는 고속도로 상공. 템스강 유역에 한적했던 마을이 물바다가 됐습니다. 어디가 강이고 어디가 도로인지 전혀 구분할 수가 없습니다. 놀이공원도 불어난 물에 완전히 고립됐고 집과 자동차들이 마치 물에 떠 있는 듯합니다. 계속된 호우에 템스강 상류 지역까지 범람해 피해는 눈덩이처럼 커지고 있습니다. 물이 갑자기 차오르자 한밤중에 급히 대피하는 상황까지 벌어졌습니다. The water keeps coming and coming. You know, it's terrible. So we decided to evacuate. 하지만 재해 예방이나 피해 복구는 큰 진전이 없는 상황이어서 피해 주민들의 원성도 더욱 높아지고 있습니다. 5 weeks ago we started asking for help 5 weeks ago and we haven't had any help up until yesterday. 영국 정부는 잇따라 대책회의를 열어 피해 주민과 기업들에 대한 긴급 지원에 나서기로 했습니다. Review the actions we agreed last night and make sure that all those things that we said would happen have happened, and also to hear about the state of flood defences, particularly in the Thames Valley. 하지만 250년 만에 최악이란 악천후가 이어진 데다 다음 달까지 궂은 날씨가 이어질 것이란 예보여서 복구 작업이 언제 마무리될지 기약하기 어렵습니다. 엎친 데 덮친 격으로 영국 남서부 지역에는 시속 170km에 이르는 강풍이 물어닥치면서 곳곳에서 교통이 두절되고 정전사고가 잇따르는 등 피해가 가중되고 있습니다. 런던에서 YTN 김은건입니다.